నేను వచ్చేసి చాలా చోట షోర్మా తిన్నాను. ఈ రేంజ్ లో షోర్మా అయితే ఫస్ట్ టైం నేను ట్రై చేశాను. మీలో ఎంత మందికి కాలేజ్ లోపల ఎలా ఉంటుంది చూడాలని కామెంట్ చేయండి. హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజు షోర్మా తినాలని చాలా ఆశగా ఉందంటే కొండపాలెం గేట్ దగ్గర షోర్మా స్పాట్ అయితే ఉంది. మన నెల్లూరులో గ్రిల్డ్ షోర్మా కావాలంటే ద షోర్మా స్పాట్ కి అయితే కంపల్సరీగా విజిట్ చేయాలి. వీళ్ళ దగ్గర గ్రిల్డ్ షోర్మా అయితే అమేజింగ్ టేస్ట్ లో ఉంటుంది. నేను వచ్చేసి గ్రిల్డ్ చికెన్ పెరి పెరి షోర్మా అయితే ఆర్డర్ చేశాను. టేస్ట్ అయితే నిజంగా చెప్పలేను, అంత బాగుంది. క్రిస్పీగా మధ్యలో పెరి పెరి ఫ్లేవర్ గానీ తగులుతుంది. నెక్స్ట్ లెవెల్ ఉంది టేస్ట్. మీరు కంపల్సరీగా ఇక్కడ విజిట్ అవ్వండి. ఇది వచ్చేసి కొండపాలెం గేట్ ఐ పాయింట్ పక్కనే ఉంటుంది. ఎవరెవరు మా ఛానల్ ని సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్.